โอ้ แอดมินน้อยไหม อีติ๊กลิกไปใส่อีติ๊กลิก เอามันมานำอยู่บ่ บ่ต้องเอามาดอก ใส่ถุงส่งไว้ อีกบ่ช้าบ่นาน ทุกๆคน หรืออาจสิเป็นมื้อนี้ ขณะนี้ เดี๋ยวนี้ อาจจะบ่มีวันพรุ่งนี้ก็ได้ ทุกคนก็ต้องตาย เมื่อทุกคนตายก็สิเหลือไว้แต่รูปถ่ายนั่นแหละ คนที่รู้จักเขาก็ไปแขวนไว้ข้างฝา ถ้าผู้เขาเคารพนับถือ ถ้าผู้ใดเป็นพ่อเป็นแม่ เป็นปู่ย่าตายายของผู้ใด เขาก็เอาแขวนไว้นั่นแหละ รุ่นเหลนมากะ เขาก็ปลดถิ่ม เอาไปเผาไฟ เว้าถึงบ่นานดอก เว้าเรื่องราวของเฮาที่แค่ได้รู้จัก แค่ได้ผูกพันกันนิดๆหน่อยๆ หลังจากตายแล้ว อาจจะบ่ถึงเดือนก็ได้เนาะ อาจจะบ่ถึงเดือน ทุกคนก็สิเหลือไว้แต่รูปถ่าย ถือว่าเป็นปู่จั่งซี้ พวกรุ่นเหลนก็เอาถิ่มแล้ว รุ่นหลานอาจสิมีอยู่ แต่หลานที่บ่เห็นก็บ่เห็นความสำคัญอิหยังเนาะ จั่งว่า พวกเฮานั่นก็คือว่า อย่าประมาทว่าความตายนั่นน่ะ มันสิยังอีกโดนอีกนาน มันยังเหลืออีก มันบ่นานเด้ความตาย ความตายนี่ ถ้าสิเว้าเรื่อง มันมีผู้ใดฮู้มื้อตายของเจ้าของเด้เนาะ พวกปุถุชนทั้งหลาย ถ้าผู้เพิ่นฝึกหัดดีแล้ว ประเสริฐแล้ว มีญาณหยั่งรู้แล้ว อาจสิรู้ แต่ว่ามันหน่อยๆหนึ่งเด้ล่ะ เนาะ นี่ล่ะ ส่วนแต่ละคนที่อยู่เดี๋ยวนี้แหละ เอ้า แต่ฮู้ว่าเจ้าของสิตายมื้อใด บ่ฮู้นะ นั่นแหละ จึงว่าพวกเฮาพากันเฮ็ดหยังอยู่ คือพากันประมาทในการภาวนาแท้หั้นนะ ถือว่าเป็นพระที่พ่อมีผู้เว้าถึงแน่ เขาก็จะติดไว้ข้างฝา เนาะ ติดไว้ข้างฝา ติดไว้ตามศาลาจั่งซี้แหละ แต่ว่าบ่ฮู้จักเรื่องราวของเขาเจ้าดอก คิดว่าพระกะทุจ้าแล้วก็พอ แต่ว่าบ่ฮู้หยังดอก ผู้พอรู้เรื่องแน่ รู้จริงมั่งบ่จริงมั่ง ก็สิเว้าเรื่องราวของเฮาไปในทางร้าย และไปในทางดี แต่เขาสิเว้าถึงเฮาเรื่องดีหรือเรื่องร้ายก็ช่างเถอะ บ่ควรคำนึงถึง อันนั้นบ่ได้คำนึงถึงว่า คือคนปุถุชนทั้งหลายที่ย้านตาย ที่ย้านตาย แล้วก็ใช้ชีวิตบ่อิสระ เพราะว่าบ่เข้าถึงธรรม มักสิเกรงใจชาวบ้าน แม่นบ่ล่ะ เกรงใจคนหมู่มาก คนพวกนี้เอิ้นว่าเอาโลกเป็นใหญ่ โลกาธิปไตย แต่คนเว้าความนั้นความนี้ โอ้ย แคร์เขาหลาย ย้านแต่บ่ถูกใจเขา โดยบ่ได้รู้ความจริงว่าเจ้าของนั่นเฮ็ดนากินเอง หาอยู่หากินเลี้ยงเจ้าของเอง โดยบ่ได้เบียดเบียนหยังมา แต่ว่าเกรงใจ เกรงใจแต่เขาเว้า ไปปฏิบัติธรรมหม่องหั้นวัดนั้นวัดนี้ มาหาหลวงพ่อมานพ ตาดเข่ง จั่งซี้ ไปบ่ แล่นไปยังตายยังไกลแท้ บ้านเจ้าของก็มี ว่าเด้เนาะ คนบ่นั่นก็ โอ้ย ย้านเขาบ่ให้เผาผีนำ ย้านบ่มีคนมางานศพเจ้าของ ย้านเขาว่าบ่ดี บ่ไป มันจั่งซั้นอีหลีเด้ นั่นแหละ นั่นแหละ คนบ่อาศัยความจริง คือธรรม คือความจริง ความจริงอย่าง ให้เข้าใจง่ายๆ ความจริงว่าตายแล้วนั่นน่ะ มันบ่ได้รู้เรื่องแล้ว ตายแล้วอย่างหนึ่งนี่ ไผสิเผาบ่เผา ไผสิเว้าร้ายและดีใส่เฮานั่นน่ะ มันบ่ไปคำนึงถึงมันดอก ตายแล้วมันเหม็นเน่าแม่นอยู่คับบ้านคับประเทศนั่นไปหยัง มันตายแล้วแหม นี่ก็บ่รู้ความจริง อยากอายคน ย้านคนบ่มางานศพ จั่งซี้ เนาะ คือตาสินตายเนี่ย โอ้ย ไผสิงานศพกูบ่น้อ อาตมาน้อยหลาย กูก็อยากอายคน เขาสิว่ากูบ่ดีว่ะ ไปหั่นเด้ นั่นแหละ คือบ่เข้าถึงความจริงนี่ ตายแล้ว แล้วแต่หีแมงสิไปเน่าเหม็นอยู่ไสเด้เนาะ นี่แหละจึงบอกว่าเฮาบ่ได้คำนึงถึงหลังจากนั้น ไผสิเว้าถึงเฮาไปทางดีก็เป็นเรื่องของเขา ทางร้ายก็เป็นเรื่องของเขา นั่นแหละ พวกเฮาก็อย่าพากันประมาท เฮ็ดจั่งใดก็ซ่างตายคือเก่า หนีบ่พ้น เกิดมาแล้วต้องเป็นแบบนี้ เกิดมาแล้วต้องตายอย่างเดียว หนีบ่พ้นนะ ถึงว่าที่เพิ่นว่า วันคืนล่วงไปล่วงไป สิ่งที่ยาวไกลที่สุดก็คือกาลเวลาที่ผ่านมาแล้ว หาต้นบ่ได้ ไกลที่สุด หาต้นบ่ได้ หาปลายก็บ่มี ถ้าสิพูดถึงตัณหา หาต้นไม่ได้ หาปลายไม่มี สิ่งที่มีคุณค่าเพิ่นเรียกว่าเสียเวลาเด้ อย่าเสียเวลาถิ่มโดยเปล่าประโยชน์ เพราะเวลาที่ล่วงมาแล้วเนี่ย ยาวนาน หาต้นบ่ได้เนี่ย บัดนี้เราทำอะไรอยู่ เห็นไหม เนาะ ถามตัวเอง เราทำอะไรอยู่ ตอนนี้เฮาเฮ็ดหยังอยู่ ตอนนี้เฮากำลังกระวนกระวายวุ่นวายอยู่กับยศถาบรรดาศักดิ์บ่ หาชื่อหาเสียง หาตำแหน่งบ่ หาความร่ำความรวยที่พอบ่เป็นบ่ เฮาเฮ็ดอิหยังอยู่ตอนนี้ เฮาสั่งสมหยังอยู่ เฮาสั่งสมหรือเฮาสะสาง จั่งซั้นแหละ นี่เพิ่นยังว่า กาลเวลาล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ คนเฮามันประมาท คิดว่าจะไม่แก่ จะไม่ป่วย จะไม่ตาย เนาะ นั่นแหละครับ ว่าให้ทุกคนต้องยอมรับความเป็นเช่นนี้ คือธรรมชาติย่อมเป็นอย่างนี้ ย่อมเป็นเช่นนี้ เกิดแล้วก็ต้องแก่ ต้องเจ็บ ต้องป่วย และก็ต้องตาย บุคคลที่เรารักหรือรักเราเพียงใดก็ช่าง ไม่อาจสามารถที่จะห้ามความตายให้กับใครได้เลย ไม่อยากตายก็ต้องตาย ไม่อยากพลัดพรากก็ต้องพลัดพราก ไม่อยากให้บุคคลที่รักพลัดพราก เราก็ต้องจะพลัดพรากจากบุคคลที่รักไปเอง มันเป็นเช่นนี้ โลกมันเป็นแบบนี้ นั่นแหละ สิ่งที่อยู่ตรงหน้าเฮาตอนนี้คือหยัง แม่นบ่ล่ะ ควรที่จะทำปัจจุบันให้ดีที่สุดเอง มีความสุขกับสิ่งที่มีอยู่ในปัจจุบัน บ่ต้องไปคาดคะเนไปในอนาคตของตนดอก เพราะว่ามันสิเฮ็ดให้เฮาบ่ได้หลุดพ้นจากอดีตพร้อม จิต หรือความรู้สึกนี่เป็นที่รวมของสรรพสิ่งทุกอย่าง ศัพท์คำว่าจิต ศัพท์คำว่าใจ มันสิรวมว่ามันเป็นความรู้สึก เป็นที่ศูนย์รวมทุกสรรพสิ่งอยู่ในความรู้สึกเฮานี่เอง แม่นบ่ ทำความเข้าใจในตัวเจ้าของเอาเองเด้อ ว่าเฮาเข้าใจโดยตัวเฮาเอง เฮายอมรับลงตัวดีแล้วว่าคือความรู้สึกทั้งเบิด อันนี้เว้าภาษาว่าใจ เว้าภาษาว่าจิต แต่เฮารวมลงว่าความรู้สึกนี่แหละ ความรู้สึกนี่แหละเป็นศูนย์รวมทุกสรรพสิ่งอยู่ในนี้ ความรู้สึกที่พอใจก็อยู่ในความรู้สึกนี้ ไม่พอใจก็อยู่ในความรู้สึกนี้ โกรธ เกลียด เครียด แค้น อิจฉา ริษยา ก็อยู่ในความรู้สึกนี้ บ่ไปไหนเลย เพิ่นเลยเว้าแทนคำว่าความรู้สึกว่าใจมั่ง ว่าจิตมั่ง นั่นแหละ เฮาบ่เทความรู้สึกออกเนาะ ถ้าเฮาเทความรู้สึกออก พอใจก็เทออก ไม่พอใจก็ต้องเทออก ให้มันเป็นสิ่งที่ว่าง ปราศจากจิต ปราศจากความรู้สึก เนี่ย จึงมีการฝึกหัดตัวเองมาแบบนี้เรื่อยๆ นั่นแหละ ว่าจิตเป็นที่ศูนย์รวมสรรพสิ่งทุกอย่าง เวทนา หมายถึงความรู้สึก บ่ว่าสิเป็นความรู้สึกทางกายก็ตาม ความรู้สึกทางใจ คือพอใจหรือบ่พอใจก็ตาม สัญญา นี่ เห็นบ่นี่ ตัวสั่งสมมันเต็มๆ อยู่ในความรู้สึก เต็มๆ อยู่ในใจนี่ สัญญาก็ว่า สังขารก็ว่า วิญญาณก็ว่ารับรู้ความรู้สึก นี่รวมแล้วเอิ้นว่าใจ รวมแล้วก็เอิ้นว่าจิต นั่นแหละ พวกเฮาตาเห็นหยังก็ซ่าง มักสิคิดนำสิ่งที่เห็นเนาะ นั่นมันกำลังเอามาสั่งสมไว้ เป็นสัญญา เป็นความจำ เป็นเครื่องสั่งสม แม่นบ่ ตาเห็นเรื่องนั้น ตาเห็นอัน บุคคลสัตว์สิ่งของ หูได้ยินเรื่องราวต่างๆ เก็บทั้งเบิดเด้ เป็นหยังคือเก็บ นั่นแหล้ว เก็บรูป คือลักษณะท่าทางของบุคคลสัตว์สิ่งของ เก็บรส คือความรู้สึกนั่นแหละ เก็บกลิ่น บ่ว่าเหม็น บ่ว่าหอม เก็บไว้ในจิตเฮานี่แหละ รูป รส กลิ่น เก็บเสียง บ่ว่าร้าย บ่ว่าดี เก็บเอาเบิด รูป รส กลิ่น เสียง เก็บสัมผัส ความกระทบกระทั่งทางกาย เก็บเข้ามาในจิต ในจิตนี่ ในใจนี่ เรียกว่า แล้วเกิดความรู้สึก ถ้าสมมุติว่าเฮาตาเห็น หูได้ยิน จมูกได้กลิ่น แต่ถ้าเฮาบ่คิดบ่นึก มันก็เกิดความรู้สึกบ่ได้แหม แม่นบ่ แล้วเฮาสิ เป็นหยังเฮาคือมักเก็บ เป็นหยังเฮาคือบ่เห็นซื่อๆ ได้ยินซื่อๆ ได้กลิ่นซื่อๆ ได้ยินเฉยๆ ได้กลิ่นเฉยๆ เห็นเฉยๆ โดยที่ไม่ต้องคิดไม่ต้องนึก ความรู้สึกก็เกิดขึ้นบ่ได้ แน่ พอใจกับไม่พอใจก็เกิดขึ้นบ่ได้ มันก็ว่าง มันก็ว่างของมันเองเลยนะ นั่นแหละ ขนาดฝันบ่เป็นตัวเป็นตน มันก็ยังเอามาเก็บเนาะ ฝันบ่ได้เป็นเรื่องจริงจักเม็ด ก็ยังเอามา เข้ามาเก็บไว้ แล้วก็คิดไป การคิดไปนั่นนี่คือย่านมันลืมเด้ เนาะ คือทบทวนไว้ ทบทวนไว้ มันสิลืม นั่น มันเก็บ เห็นบ่นี่ ว่าเรื่องร้ายหรือเรื่องดี เก็บไว้ ทบทวนไว้ ทบทวนไว้ ย่านแต่มันลืม นั่นแหละ รูป รส กลิ่น เสียง สัมผัสต่างๆ เก็บไว้ บ่ถิ่มจักอัน เฮาก็เลยเวียนว่ายตายเกิดกับสิ่งที่เฮาเก็บไว้นั่นแหละ คือเฮาต้องเทมันออกนะ การเทมันออกคือการไม่นำสิ่งที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัสทางกาย ไม่เก็บ ไม่คิด ไม่นำเข้ามา ถ้าว่าบ่นำเข้ามาคิด มันก็ความรู้สึกเกิดบ่ได้ นี่มันจบอยู่หม่องนี้หนึ่งเด้ อันนี้เพราะว่าเฮาเก็บมัน ซ้ำแล้วซ้ำอีก ทวนแล้วทวนอีก ย่านมันลืมเนาะ เป็นสัญญาอารมณ์ ที่ว่าสัญญานี่มันละเอียดกว่าสังขาร มันก็จริงอยู่เด้ อาจสิจริงของเฮาก็ได้ เฮาเห็นคนผู้นั้น มันสิมีอยู่สองอย่างนะ งามกับบ่งาม พอใจกับบ่พอใจ นี่เห็นบ่นี่ นั่นแหละสัญญา มันสิตัดสินตัวตามของเลยว่า งามกับบ่งาม หรือพอใจกับบ่พอใจเท่านั้น เสียงก็เหมือนกัน สมมุติว่าเป็นเพลง ม่วนกับบ่ม่วน ก็พอใจกับบ่พอใจนั่นเอง แม่นบ่ นี่นะ รูปรส รสชาติ อาหารเป็นรสชาติของไผของมัน สมมุติเอาเรื่องของอาหาร บ่ทันได้เอารสแห่งกาม บ่ทันได้ว่า แต่ก็รวมไปในกันคือเก่านั่นแหละ อาหารมันคนมักบ่คือกัน คือว่าเฮากินตำบักหุ่งจานเดียวกันแท้ๆ ผู้หนึ่งก็ว่าแซ่บพอดี ผู้หนึ่งก็ว่าบ่แซ่บ ผู้หนึ่งก็ว่าควรสิเติมเค็ม ควรเติมผงชูรส แน่ นี่ล่ะ เห็นบ่ ความมันเก็บเด้นะ มันเก็บ จั่งซั้น ตาเห็นหยังก็เก็บเข้ามา บันทึกไว้ เป็นสัญญาบ่ นั่นแหล้ว หูได้ยินเรื่องใด เพลงใด เก็บเข้ามา บันทึกไว้ ตา หู จมูก กลิ่น บันทึกไว้ มีเหม็น มีหอม มีขิว จั่งซั้นแหล้ว มีเหม็น มีหอม มีขิว เจ้า เสียง รูป รส กลิ่น เสียง เก็บไว้เบิด เป็นสัญญา บันทึกเป็นสัญญาเบิดเด้ แล้วจั่งว่าเฮ็ดจั่งใดเฮาสิเทมันออกได้ การเทมันออกคือการบ่นำสิ่งที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง กระทบสัมผัส แต่ไม่นำเข้ามาคิดมานึก นี่ มันก็บ่มีอิหยังที่ต้องจดจำตั๊ว แม่นบ่ล่ะ นั่นแหละ บัดนี้ สัญญาที่มันบันทึกไว้แล้ว จดจำไว้แล้ว สังขารคือคิด แม่นบ่ มันรู้เองโดยอัตโนมัติดอก โดยงามหรือบ่งาม แต่ว่าบ่จำเป็นต้องนำมาคิด แล้วไปยืนยันเขาว่างามบ่งาม งามบ่งามนี่เป็นความพอใจของเจ้าของเด้ อยากว่า เฮาบ่งามคนนี้ ผู้อื่นงามก็มี เฮาบ่พอใจรูปร่างลักษณะทาง ผู้อื่นพอใจก็มี นั่น ที่ไหนได้ ตัวเองยึดแม่นบ่ บ่เกี่ยวกับผู้อื่นเลย ตัวเองยึด เฮาไปยืนยันตัดสินบัดนี้ ในเรื่องราวต่างๆ ว่าผิดว่าถูก นั่น ที่มันผิดเพราะว่าหยัง ที่มันถูกเพราะว่าหยัง แต่ของยึดนั่นแหละ ยึดไว้เป็นสัญญาอารมณ์ความรู้สึกไว้ให้มัน นั่นแหละ ยึดว่าผิด ยึดว่าถูก ตามความพอใจเจ้าของคือเก่า นั่นแหละ รูป รส กลิ่น เสียง เพลง เป็นเพลงที่เฮาฟังบ่รู้เรื่อง เพลงจีน เพลงฝรั่งก็ซ่าง แล้วมันคือม่วน เอา มันพอใจเนาะ บัดผู้บ่ม่วนก็มีเด้ล่ะ เพราะว่าเฮาไปยืนยันตัดสินว่า ม่วนแล้ว ม่วนแล้วนี่ ผู้บ่ม่วนก็มี นั่นแหละ อัตตาตัวตนเกิดในความรู้สึกนั่นเอง ตัดสินว่าผิด ตัดสินว่าถูก เห็นบ่ ตัดสินว่าใช่หรือไม่ใช่ นี่แหละ เรียกว่าเป็นอัตตาตัวตนของเฮาเอง เฮาคือบ่ปล่อยมันเป็นแบบนั้น เป็นเช่นนั้น เฮาคือบ่ปล่อยมันไปโลด เฮาไปยืนยันตัดสินกับต่างๆ ที่เฮาไปสัมผัสหรือผัสสะมาเฮ็ดหยัง คือบ่ปล่อยผ่าน เฮาเป็นหยังคือต้องคิด การคิดเป็นเหตุให้การยืนยันตัดสินว่าผิดและถูก บุญและบาป ชั่วและดี แม่นบ่ ถ้าเฮาบ่คิด มันก็บ่มีบาป บ่มีชั่ว บ่มีดี บ่มีผิด บ่มีถูก มันก็เป็นการละสัญญาเองเด้ล่ะ นั่นแหล้ว บัดนี้เลยเห็น ผู้หญิงเฮาก็ฮู้โดยสัญญา โดยความเป็นแบบนั้นของมันอยู่แล้ว ผู้ชายเฮาก็เห็นว่าเป็นแบบนั้น แต่ว่าเฮาปรุงไป โอ้ เป็นตาซังแต่นั้น นั่นคิดแล้ว เห็นบ่ บ่พอใจเด้ จั่งซังเขา เอา ผู้พอใจก็มีเด้ จั่งซั้นแหละ มันเป็นของ ใส่อนิจจังให้มันเป็นนะ ความบ่เที่ยงแท้ ความบ่จีรังยั่งยืนนี่แหม ที่มันเที่ยงแท้ มันจีรังยั่งยืน เพราะเจ้าของไปยืนยันตัดสินมันผิดมันถูกซื่อๆ เด้นั่นน่ะ บ่ถูกบ่แม่น นั่น เข้าใจมันว่า มันบ่แม่นของที่จีรังยั่งยืน มันบ่แม่นของที่ตั้งอยู่ได้ มันก็เป็นของมันแบบนั้นแหละ แล้วก็แล้วนี่แหม อนิจจังก็ดี ถ้าอนิจจัง ถ้าเฮาใส่อนิจจังเป็น เฮาเข้าถึงคำว่าอนิจจัง ที่มันบ่อนิจจัง เฮาไปตัดสินมันเด้ ว่าผิดว่าถูก ว่าดีว่างาม ว่ารูปหล่อหรือขี้เหร่เนาะ นั่นแหล้ว ถ้าเฮาเห็น มันก็แค่นั้นแหละ แน่ มันจบแล้วเด้นั่นน่ะ ทุกข์ก็เกิดขึ้นบ่ได้ อนัตตาก็ขาดออกจากความเป็นตัวเป็นตน เพราะว่าความรู้สึกมันเกิดบ่ได้แหม นั่นแหละ ว่ายอมรับ ยอมรับ ยอมรับตัวเองเด้อ ถ้าตัวเองยังตัดสินผู้อื่นอยู่นั่นน่ะ นั่นแหละเป็นตัวตนของเฮาเอง เห็นบ่นี่ ผิด ถูก นั่นแหละเป็นตัวตนเฮาเอง จั่งซั้น อันนี้ สวยกับขี้เหร่ นั่นตัวตนเฮาเบิดนั่นแหละ ก็พวกเจ้าคิดเด้ แม่นบ่ เฮาจะเอาความรู้สึกของเฮาที่พอใจกับบ่พอใจไปยืนยันตัดสินผู้อื่น นั่นแหละคือการเพิ่มสัญญาเพิ่มเข้า แม่นบ่นี่ มันบ่ละ มันบ่เทเด้ การละออก การเทออก การบ่นำเข้ามานี่ก็คือการบ่คิดนั่นเอง ถ้าบ่คิด ผิดหรือถูกก็เกิดบ่ได้ตั๊ว ขี้เหร่หรือสวยก็เกิดไม่ได้อีก พอใจและไม่พอใจเกิดไม่ได้ นั่นขาดละ ออกจากอัตตาตัวตน นั่นแหละ จึงบอกว่าแต่ละคนน่ะ อีกบ่นาน หรืออาจจะเป็นคืนนี้ ขณะนี้ก็ได้ ที่พวกเฮาสิเหลือเฉพาะรูปถ่ายเอาไว้ ให้คนพอ คนที่เคยมีความผูกพันกระทำสิ่งต่างๆ ร่วมกันได้คิดถึง แต่ว่าเฮาบ่คิดถึงไผ บัดนี้ จึงถามว่าบัดนี้เราทำอะไรอยู่นี่ไหม เนาะ กาลเวลามันผ่านมาล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ เป็นหยังพวกเฮาคือพากันประมาทแท้นา คือว่าพากันรีบเร่งภาวนาในตนเอง ละความคิด ละความเห็นเท่านั้นเด้ บ่ได้ยากเด้ อันคำเว้านี่ว่า ละความเห็นหนึ่งเด้ บ่ต้องมีความเห็นว่าผิดว่าถูก ว่าบุญว่าบาป เข้าใจบ่นี่ ว่าสวยว่าหล่อ หรือว่าขี้เหร่ หรือหยังก็แล้วแต่นี่ ความพอใจหรือไม่พอใจเกิดขึ้นมาได้ อารมณ์มันบ่เกิด มันดับแล้วเด้ หยุดการให้ความเห็นทั้งเบิดนี่หนึ่งเด้ และก็หยุดคิด ถ้าบ่คิดแล้วมันจะเอาความเห็นมาสรุปลงได้จั่งใด ก็มันบ่คิด มันก็บ่มีความเห็น ตาก็เลยสักแต่ว่าเห็น หูก็สักแต่ว่าได้ยิน จมูกก็ได้กลิ่น ได้เสียงซื่อๆเด้ นั่นแหละ จั่งว่าให้พวกเฮาคิดเบิ่งดีๆเด้อ เวลาเฮาไปตัดสินเรื่องใดเรื่องหนึ่ง พวกเฮาต้องมีการนำเข้ามาคิด แล้วเปรียบเทียบ เปรียบเทียบกับสัญญาแม่นบ่ล่ะ เปรียบเทียบกับสิ่งที่เคยได้ยินได้ฟังมา และยกเอาเหตุผล หรือยกเอาต่างๆเข้ามาเทียบ ผิดถูก แม่นบ่ล่ะ นั่นแหล้ว คำว่าทิฏฐุปาทานก็คือ แสดงความคิดเห็นของเจ้าของ จากการได้ยินได้ฟังต่างๆ แล้วมาตัดสินในปัจจุบันที่เห็นกันอยู่เดี๋ยวนี้ เข้าใจบ่ล่ะ ซั่นแหละ เวลามาตัดสินในปัจจุบัน มันสิไปเอาสัญญาในอดีตแม่นบ่ นั่นแหล้ว สัญญาในอดีตต่างๆ นี่แหละจั่งบอกว่า ห่วย ถ้าละสัญญาได้มันบ่ยากเด้อเนาะ ละสัญญาก็บ่ยากคือกัน บอกวิธีละให้อยู่ ก็แค่บ่นำเข้ามาคิด มันก็บ่มีผิดบ่มีถูก นั่นแหละ จั่งซั่นแหละ ย่อกันเด้ ออกห่างๆกัน ออกห่างๆกัน อย่าเว้า ว่าซั่นก็นอน นอนเลย ธรรมะละสัญญา สัญญาเวทยิตนิโรธนี่ เว้าประจำเด้เรื่องนี้ สัญญา ความจำต่างๆ มันก็มีของมันจั่งซั่น จำว่านั่นคือหญิง จำว่านั่นคือชาย จำนั่นคือวัว นั่นคือควาย นั่นคือหมู นั่นคือหมา มันก็จำของมันอยู่แล้ว แต่ว่าในเห็นวัว บ่ต้องคิด วัวนั้นก็ไม่สวยไม่งาม พอใจและไม่ใจเกิดขึ้นมาได้ เพราะเฮาบ่ไปตัดสินว่างัวน่ะงามหรือบ่งาม แพงหรือถูก บ่มี เนี่ยแหม หูได้ยินเพลง ได้ยินเสียงเพลงอันนั้นอันนี้ ถ้าเฮาแค่ได้ยินซื่อๆ ความคิดมันบ่แล่นไป มันก็ไพเราะกับไม่ไพเราะเกิดขึ้นไม่ได้ เพราะหรือไม่เพราะเกิดไม่ได้ ความพอใจและบ่พอใจมันก็ดับแล้วเด้ เพราะว่าบ่คิด นั่นว่าซั่น สัญญาก็อยู่สัญญาจั่งซั่น คือสักแต่ว่าเสียง สิเสียงหยังก็แล้วแต่ เสียงเพลง เสียงนก เสียงคนคุยกันก็ซ่าง นั่น หูมันมีหน้าที่ หู หน้าที่การฟังก็เป็นหู แต่จิตบ่คิดบ่นึก มันก็ความรู้สึกก็เกิดบ่ได้เลยล่ะ ตามันก็มีหน้าที่รับภาพซื่อๆเด้ล่ะ ถ้าบ่คิดบ่นึก แหน่ เวทนาเกิดบ่ได้แม่นบ่ นี่จึงบอกว่าสัญญาเวทยิตนิโรธ ในสัญญานี่จะต้องมีตัวไม่คิดไม่นึก เวทนาเกิดไม่ได้ จึงว่าดับเวทนาแล้ว นิโรธ สัญญาเวทยิตนิโรธนี่ คือว่าดับความรู้สึกนั่นเอง จากสัญญา เนี่ย จากสัญญา ถ้าบ่คิด ความรู้สึกนั้นดับแล้ว นี่แหละ จึงเอิ้นว่าสัญญาเวทยิตนิโรธ ดับสัญญา ที่เพิ่นว่าสัญญาละเอียดกว่าสังขารเด้อ เพราะว่ามันมีสัญญาเด้ มันจั่งคิดได้ และเป็นสังขาร สัญญา สังขาร วิญญาณ รับรู้แล้ว มันจั่งซั่น เอิ้นว่ารวมเบิดนี่คือความรู้สึกพอใจกับไม่พอใจ ถ้าความรู้สึกพอใจและไม่พอใจ มันสิเกิดขึ้นบ่ได้ ถ้าเฮาบ่คิดเนาะ โอ้ เน้นเอาคักปานนี้เลยเด้ กล้าอธิบายแม้กระทั่งสัญญาเวทยิตนิโรธให้ทุกคนฟังหมดเด้นี่ เนาะ เอาแบบ ละเอียดเลย ทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกายเฮานี่แหละ นั่นแล้ว จั่งว่าแต่ละคนให้พวกเฮาพยายามที่สิละความคิดเห็นต่างๆ ให้ได้ โดยอาศัยลมหายใจนั่นแหละ เป็นเครื่องล่อ เป็นกุศลหรือกุศโลบาย เป็นกุศโลบายในการหลอกความคิดเพื่อบ่ให้มันคิด เพราะตามธรรมดาแล้ว ความคิดเนี่ยมันไว เพราะว่าเฮาเกิดมาจากของเก่า คือสัญญา เกิดมาจากสัญญาเบิดเด้ ละสัญญาบ่เป็น มันจึงเที่ยวเกิดอยู่พอส่ำนี้แหละ เกิดมาจากสัญญา สัญญากรรมมันเก่านั่นแหละ มันเกิดมาจากสิ่งเหล่านี้ คันกรรมเก่า ถ้าบ่คิดกรรมใหม่ก็เกิดบ่ได้เด้ล่ะเนาะ หยุดจิตเจตนานี่หนึ่งเด้ล่ะ นั่นแหล้ว ถ้าบ่คิดมันก็บ่มีหยังเกิดขึ้นได้ กรรมก็เกิดขึ้นบ่ได้ เพราะว่ากรรมคือการกระทำทางใจเฮานี่เด้ ทางความคิดเฮานี่เด้ จิตเจตนานั่นแหละเป็นชื่อว่าเป็นกรรม จิตผู้รู้ ความรู้สึกคืออันเดียวกัน ถ้าจิตผู้รู้ความรู้สึก มันอยู่เฉพาะของมัน จิตก็เลยเป็นจิต ก็รับรู้ว่าเป็นหญิงเป็นชายนั่นแหม ความรู้สึกบ่ทันมี จิตรู้ว่าหยัง รู้ว่าหญิงว่าชาย รู้ว่าต้นไม้นั่นนี่เนาะ ถ้ามันบ่คิดบ่นึก คนเฮาคิดนึกก็เพราะว่าอาศัยสัญญาที่มาคิดนึก เห็นบ่ เวทนาก็เกิดบ่ได้แหม มันก็ เฮารู้ว่านี่ผู้หญิงเด้อ ผู้ชายเด้อ แต่ว่าเฮาบ่คิด สวยและไม่สวยก็เกิดขึ้นไม่ได้แม่นบ่ล่ะ ขี้ร้ายหรือขี้เหร่ก็เกิดขึ้นไม่ได้นะ เพราะว่าเฮาบ่คิด มันก็รู้ซื่อๆ ว่านั่นคือผู้หญิง นั่นคือผู้ชายแหม แล้วเวทนาเกิดได้อยู่บ่ มันเกิดบ่ได้ ความรู้สึกพอใจกับไม่พอใจนี่แหละ ตัวเวทนาเฮา นี่ที่หมายเอาตัวนี้ หมายถึงความรู้สึกที่พอใจหรือไม่พอใจ เกิดขึ้นบ่ได้ มันก็หยุดแล้ว ฉะนั้นพวกเฮาต้องหาวิธีหลอกความคิด ให้มันอยู่กับลม เพราะลมนี่บ่มีรูปร่างลักษณะท่าทางตัวตน แต่มีแต่ความรู้สึกเข้าออกในโพรงจมูกเฮาหนึ่ง จึงเอิ้นว่า ดับสัญญาก็ว่า หรือว่า จิ เจ รุ แม่นบ่ จิตมันก็รู้ของมันอยู่แล้ว รู้ว่าหญิง รู้ว่าชายนั่นเอง รู้ว่าร้อน รู้ว่าหนาวนั่นเอง สมมุติว่า นี่ ผัสสะ สัมผัสทางกาย ร้อน มันก็รู้อยู่ว่าร้อน แต่ว่าถ้าเฮาบ่ปรุงบ่แต่ง คำว่าบ่พอใจสิเกิดบ่ได้เด้ หรือพอใจก็เกิดบ่ได้เด้ ร้อน อุ้ย ร้อนโคตรพ่อโคตรแม่มึงแท้ นั่น ความบ่พอใจเกิด แม่นบ่ เวทนาบ่ นั่นน่ะ ไม่พอใจแล้วนี่ ความรู้สึกที่บ่พอใจแล้ว สูนให้ดวงอาทิตย์ โมโหดวงอาทิตย์ หยั่งสติ๊กมานานาสู ยิงดวงอาทิตย์ถิ่มนะ เนาะ ยิงดวงอาทิตย์มันแตกถิ่มนี่นะวะ หนาวก็เหมือนกัน ก็รู้ว่าหนาว แล้วก็ไปคิดถึงร้อน แม่นบ่ มันซั่นแหล้ว สัญญาบ่ล่ะ จิ นี่หมายถึงจิตตัวนี้รู้อยู่แล้ว จิตกับผู้รู้ ผู้รู้กับจิตก็อันเดียวกันบัดนี้ หรือว่าสิจิตคือพุทธะก็ได้ ก็รู้คือเก่า พุทธะก็รู้คือเก่านั่นแหละ เดียวกัน ร้อน ถ้ามันบ่คิด มันก็ร้อนอยู่หั่นแหละ แต่ว่ามันบ่มีอารมณ์เกิดขึ้นได้ ร้อนก็ย่างเข้าห่มตั๋วหรืออาบน้ำเนาะ ก็จะอาบน้ำร้อนตั๋ว มันจั่งบ่ร้อนตื่ม เนาะ ตาสิน จะอาบน้ำธรรมดาเอา มันก็เย็นหั่นตั๊ว มันก็รู้อยู่ แต่ว่าตัวที่มันเป็นกรรมแท้ๆ คือตัวเจตนา แม่นบ่ นี่ จิหมายถึงจิต คือมันรู้ของมันอยู่แล้ว เจหมายถึงเจตนา คือการคิดนั่นเอง รุหมายถึงคิดถึงรูปลักษณะท่าทางของบุคคลสัตว์สิ่งของอันใดอันหนึ่ง แม่นบ่นี่ นั่นแหล้ว รูปหยังก็รูปดวงอาทิตย์ ถ้ามันร้อน ถ้ามันหนาวกับดวงอาทิตย์คือกัน มันคืออยู่ห่างโลกแท้นะ มันก็เลยหนาว เนี่ย ถ้าหนาวก็ไปเฮ็ดมันอุ่นก็ห่มผ้าเอาตั๊วเนาะ ถ้าหนาวก็ดี ก็อาบน้ำอุ่นก็ได้ หรือผิงไฟ ก็สิไปจ่มให้มันเฮ็ดหยัง ก็แก้ตัวเอง ก็มันเป็นแบบนั้นของมันนะ ว่าคนบ่ละของเก่า บ่ละสัญญา วิธีละก็ลมนั่นแหละ ก็เว้าซุมื้อละอันนี้เนาะ ก็เป็นวิธีที่ทุกคนเฮ็ดได้ตลอดกาลทุกเมื่อ เป็นอกาลิโก บ่ต้องไปเลือกกาลเวลา บ่ต้องไปเลือกยามแหม 2 ทุ่มจักเฮ็ดสู 3 ทุ่มมาเฮ็ดสูบ่ ที่จริงก็แค่มีความคิดนึกเข้ามาหาลมซะก่อนนิดหนึ่งเด้ล่ะ เนี่ย ได้ตลอดกาลทุกเมื่อ บ่ได้เลือกลักษณะท่าทางพร้อม บ่ได้เกี่ยวกับหลับตาหรือบ่หลับตา อยู่กับลมนั่นแหละ อยู่ไปอยู่มามันก็ละเอาเองดอก สัญญานะ เพราะว่าเฮาบ่นำสิ่งต่างๆ ที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง เข้ามาคิด ถ้ามันบ่คิดแล้ว พอใจกับบ่พอใจมันก็เกิดบ่ได้ ผิดหรือถูกมันก็เกิดบ่ได้ บุญหรือบาปมันก็เกิดบ่ได้ สวยหรือขี้เหร่มันก็เกิดบ่ได้ ผิดหรือถูกมันก็เกิดบ่ได้ แน่ แล้ว เกิดบ่ได้ ที่มันเกิดได้เพราะว่าเฮาคิด แล้วเฮาก็เลยไปยืนยันตัดสิน เห็นบ่นี่ เอาหยังมาตัดสิน ถ้าบ่เอาของเก่า สัญญาอารมณ์ของตัวเองมาตัดสิน แม่นบ่ซั่น ก็เอาตัวนั้นแหละมาตัดสิน จากสิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้กระทบได้สัมผัสและได้รู้สึกมา ทิฏฐุปาทาน หมายถึงมีความคิดเห็นแล้ว ความคิดเห็นนี่ย่อมมีเครื่องเปรียบเทียบ เปรียบเทียบเพราะสิ่งที่เคยได้ยินได้รู้ได้ฟังได้ ก็เคยกระทำมา เห็นบ่ กามุปาทาน พอใจและไม่พอใจ มันมีอยู่แล้วนี่ นั่นแหละคืออัตตวาทุปาทาน นั่นแหละคือความเป็นตัวเป็นตน สร้างตัวตนขึ้นมาแล้ว นั่น อารมณ์ความรู้สึกนั่นแหละ อัตตวาทุปาทาน คือความรู้สึกในความพอใจกับไม่พอใจนี่เอง นั่นแหละ เฮ็ดจั่งใดเฮาสิหยุดคิดได้ แน่ ก็ทิฏฐุปาทานขึ้นมา เฮ็ดจั่งใดเฮาสิหยุดคิดได้ เพราะความคิดมันชินเด้ มันก็เห็นปั๊บมันคิดเรื่องนั้นเรื่องนี้ขึ้นมาโลด คนประกอบกันโลด คือเขาเว้าเรื่องราวต่างๆ คือว่าเฮาก็บ่ฮู้จักเขา คนผู้นั้น แต่ว่ามีผู้หนึ่งมาเว้าให้เฮาฟัง คือเว้าพื้นแหม นินทาผู้อื่นแหม เขามานินทาคนผู้ใดผู้หนึ่งให้เฮาฟัง เฮาฟังไปแล้วก็คิดไปนำเด้ คิดไปนำ อุ้ย จั่งซั้นบ่ถูกเด้นั่น นั่น เห็นบ่ล่ะ จั่งซั้นแหละ อุ้ย บ่ถูก บ่ถูก บ่แม่น บ่ถูกเลย เจ้าคือบ่เฮ็ดแนวนั้น เจ้าคือเฮ็ดแนวนี้ นั่น เกิดเบิดพวกนี้ เห็นบ่ซั่น นั่นแหล้ว แต่ถ้าเขามาเว้านินทาผู้นั้นผู้นี้ให้เฮาฟัง เฮาบ่นำเขามาคิด ก็ฮู้เด้มันเว้านินทาไผก็ดี ก็แล้วไป นี่ เฮาบ่ได้สั่งสมอารมณ์นั้นเลย มันก็ละของมันเองนั่นมัน บ่ซั่นคือว่า เมื่อไหร่ที่เธอเห็นก็สักแต่ว่า นี่ สักแต่ว่าเห็น บุคคลสัตว์สิ่งของ เมื่อไหร่ที่เธอได้ยินก็สักแต่ว่าได้ยิน เสียงบุคคลสัตว์สิ่งของ เมื่อไหร่ที่เธอได้กลิ่นก็สักแต่ว่ากลิ่น จากมันกลิ่นอาจจะหอมจากสัตว์สิ่งของก็คือเหมือนเดิมนั่นแหละ เหมือนหอมดอกไม้นั่นแหละ นั่นแหละ ตาหูจมูกลิ้น เมื่อไหร่ที่เธอได้ลิ้มรส ก็สักแต่ว่าเป็นรส เผ็ดเค็มแต่ว่าบ่ปรุงแต่งต่อนี่แหม มันฮู้จักอยู่เด้ล่ะ เผ็ดเค็มอยู่แต่ว่าบ่ปรุงแต่งต่อนี่ จั่งซั้นดอก เมื่อไหร่ที่เธอกระทบ รู้สึกทางกาย ก็สักแต่ว่ารู้สึกทางกาย แต่จิตไม่คิดไม่นึก จบละ เห็นไหม เมื่อไหร่ก็สักแต่ว่า อะไรจั่งว่าพวกเฮาจะพากันประมาทหลาย จะเพลิดเพลินไปกับความคิดนึกปรุงแต่งหลายนะ บอกว่าอีกบ่นานดอกพวกเฮาสิ รูปหลวงปู่หลวงตาเฮาเห็นบ่ ตายเบิดแล้วเด้ทั้งหลัง เนาะ เหลือไว้แต่เรื่องเล่า ที่เฮาเคยได้อยู่ได้สัมผัสกับเพิ่นเท่านั้นเด้ ได้ลึกซึ้งถึงบุญคุณ ถ้าบ่มีหมู่เพิ่น คือหลวงปู่เสา หลวงปู่มั่นหมู่นี้ หลวงปู่บัวจั่งซี้ ถ้าบ่มีหมู่เพิ่น โอ้ กูบ่มีมื้อนี้ เลยเป็นแค่ว่าเป็นแนวทางเพื่อให้เกิดความระลึกนึกถึงบุคคลที่ได้ทำบุญทำกุศลไว้ในกาลก่อน แต่เฮาเนี่ยเกิดขึ้นเพราะหมู่อริยสงฆ์ทั้งหลายเหล่านี้ทรงธรรมคำสอนข ของพระศาสดามา สืบจากพระสงฆ์มา จึงเห็นธรรม สืบจากธรรมจึงเห็นพระพุทธเจ้า แม่นบ่ล่ะ บัดนี้ตัวเองประสบทุกข์เป็นอันมากมา ก็อาศัยพระสงฆ์แสดงความจริงคือธรรมให้เฮาฟัง ถืกกับตัวเองแหละ เมื่อเฮาเห็นทุกข์แล้วมันก็เห็นธรรมตั๊ว แม่นบ่ซั่น เมื่อเฮาประสบทุกข์เป็นอันมาก แล้วเฮาน้อมเข้ามาสู่เอง เฮาจะได้รู้ความจริงตัวเองว่าเราเป็นทุกข์เพราะอะไร ทุกข์เพราะว่าเฮายึดนั่นเอง ยึดหยัง ยึดสุข ทุกข์เร่าร้อนกระวนกระวาย เพราะยึดสุข แม่นบ่ล่ะ จั่งซั้นตั๊ว ความเกลียดเกิดจากอะไร เกิดจากความรัก เนาะ แม่นบ่ล่ะ ความทุกข์เกิดจากความปรารถนาสุข นั่น จั่งซั้นตั๊ว ที่เฮามีรูปถ่ายแต่ละองค์ไว้นี่ เอานี่เบิ่งโลด ตายเบิดแล้วเด้อ ตายเบิดแล้ว สักวันหนึ่งเราจะตาย เราจะตาย จักบ่นี่ เหลือไว้แต่เพียงรูปถ่าย พอให้เขาได้พูดถึง จักบ่นี่ แล้วเขาก็เว้าถึงเฮา ผู้เขาซังเขาก็เว้าถึง อารมณ์เขาออกมาบ่ดี ผู้เขาฮักเขาศรัทธาก็ว่าดีเท่านั้นหนึ่ง แต่ว่านั่นบ่แม่นจุดหมายอิหยังเลย เฮาบ่คาดคะเนเลยว่าไผสิเว้าถึงเฮาเรื่องใดบ่ล่ะ แต่ว่านี่เฮานึกเข้ามา บัดนี้เราทำอะไรอยู่ เฮายังประมาทเกินไปอยู่บ่นะ เฮายังประมาทอยู่บ่ เฮานึกถึงตัวเอง นึกถึงลมหายใจตัวเองบ่ แล้ว ลมหายใจเป็นที่คลายทุกข์ทั้งปวง ลมหายใจเป็นที่มารทั้งหลายไม่อาจสามารถทำอะไรเราได้เลย มารแปลว่าผู้ฆ่า ผู้ขัด ผู้ขวาง ผู้ทำลาย ผู้ล้าง ผู้ผลาญ มารมันน่ะ จักบ่ล่ะ แปลว่าจั่งซี้ ทำลายเฮานี่แหละ บ่แม่นทำลายผู้อื่น แต่ว่ามารที่มีฤทธิ์มากที่สุดก็คือความคิดของเราเองเด้ ไม่ใช่สิ่งอื่นใดเด้ บ่แม่นคนนั้น บ่แม่นสัตว์นั้น บ่แม่นภูตผีปีศาจ บ่แม่นกิเลสมาร บ่แม่นขันธมาร มัจจุราชมาร เทวบุตรมาร หรือว่าอภิสังขารมาร บ่แม่นจักอย่างเลย มารที่มีฤทธิ์มากที่สุดก็ความคิดของเฮาเอง แต่เฮาบ่นำกองการกิเลสทั้งหลาย มันก็อยู่ของมันจั่งซั้น บ่เข้ามาคิดแน่ มันสิเฮ็ดหยังเฮาได้ สุขก็บ่มี ทุกข์ก็บ่มี ร้ายก็บ่มี ดีก็บ่มี ผิดก็บ่มี ถูกก็บ่มี เนาะ นะ กิ คือกิเลสมารนั่นเอง คะ หมายถึงขันธมารนี่ ร่างกายนี่ ถ้าเฮาบ่ไปยึดมัน มันก็สิเฮ็ดหยังเฮาได้ล่ะนี่ ยึดว่ามันเฒ่านี่แหม เพราะเป็นหยังคือว่ามันเฒ่า ก็ยึดมันหนุ่ม แม่นบ่ล่ะ เพราะยึดความหนุ่มนั่นแหละ จึงไม่พอใจความแก่ แม่นบ่ซั่น นั่นแล้ว กิเลสมาร ขันธมาร อภิสังขารมาร อภิว่าใหญ่ สังขารแปลว่าคิด ถ้าเฮาบ่คิด มันสิเอาความใหญ่มาจั่งใด มันสิมาทำลายเฮาได้จั่งใด เนาะ แล้ว อภิสังขารมาร อิหยังบัด เทวบุตรมาร หมายถึงว่าสิ่งทั้งหลายอันเป็นภายนอก เทวดาก็มารได้ แต่เฮาบ่คิดสักอย่าง เทวดาหังเฮ็ดหยังเฮาบ่ได้แล้ว ภูตผีปีศาจทั้งหลายก็ดี นั่นแหละ นั่นแหละ แม้นเขาสิฆ่าเฮาตาย แต่ว่าเฮาบ่คิดบ่นึก บ่มีความอาฆาตบาดหมาง บ่มีหยัง มันก็เฮ็ดเฮาบ่ได้คือกัน นั่นแหละ ว่าแปลคำว่ามาร ผู้ฆ่า ผู้ล้าง ผู้ทำลาย ผู้ลัง เฮ็ดให้เฮา นะ เฮ็ดให้เฮาเป็นผิดมั่ง เป็นถูกมั่ง เป็นดีมั่ง เป็นร้ายมั่ง เป็นจั่งซั้น เป็นพอใจมั่ง และบ่พอใจมั่งนั่นเอง กิ ขะ มะ มัจจุราชมารคือความตาย เอา ถ้าบ่ย้านมันสักอย่าง มันสิเฮ็ดหยังเฮาได้ เนาะ กิ ขะ มะ ภิ ธิ นี่ มะ หมายถึงมัจจุราชมาร ความตาย ความตายก็ฆ่าเฮาบ่ตาย เพราะว่าเฮาบ่คิด ร่างกายมันเป็นเช่นนั้นของมันเอง แล้ว โอ้ เว้าละเอียดปานนี้ เข้าใจบ่บุแล้ว จั่งซั้นแล้ว ตัดสินเจ้าเข้าใจบ่เดี๋ยวนี้ จะมีสมองจักหน่อยบ่ มีพอลบ 0.001 อยู่บ่ นั่นเด้ มีแบบนั้นเด้ จั่งซั้นแหล้ว อันนี้จั่งว่าเฮาเป็นหยัง คือสิประมาทอยู่เลย โอ้ย เฮ็ดจั่งใดมันก็ตายอยู่แล้วนี่เนาะ อันที่ว่าเกิดมาหากินซ้ำตายหนึ่ง โอ้ย พวกเจ้าไปพากันเฮ็ดหยังอยู่นะ เห็นบ่ล่ะ พวกเจ้ายังอยากรวย ยังอยากนั่น ถ้าเฮาเข้าใจว่า อาหารเป็นที่หนึ่งของกาย อาหารเป็นที่หนึ่งของโลก ของหมู่สัตว์ทั้งหลาย ที่อยู่อาศัยเป็นขี้ดินเฮานั่นน่ะ มันก็พอมีอยู่ จึงบอกว่าเอิ้นทุกคนกลับบ้าน บ้านภายนอกก็คืออาหาร ก็คือที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม แม่นบ่ และอาหารนั่นแหละ มีบ้านภายนอก บ้านภายในก็คือลมหายใจเฮาเอง แล้ว ลมหายใจเฮาเองนี่แหละ บอกทุกคนกลับบ้าน บ้านอยู่ไส บ้านก็คือลมหายใจนี่แหละ กายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง ละความรู้สึกออก เพราะว่าบ่ได้ไปคิดถึงบุคคลสัตว์สิ่งของ เพียงแค่ว่าร่างกายนี่มันก็ต้องการอาหารประทังไปซ้ำตายเนาะ อาหาร ถ้ามันป่วย มันรักษาบ่เซาดอกป่วยนั่นน่ะ แต่ว่าถ้าอันใดมันเจ็บมันปวด ก็ไปเฮ็ดให้มันเซาเจ็บเซาปวดหนึ่งเด้ นั่นแหล้ว ส่ำหนึ่งเด้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม กันร้อนกันหนาว ซ้ำตาย ที่อยู่อาศัยก็อยู่ซ้ำตายนั่นแหละ โอ้ย อิหยังก็เว้าแต่เรื่องตายแท้เนาะ แล้วพวกเจ้าบ่เคยเห็นบ่คนตาย แม่นบ่ซั่น มันจื่อได้บ่ล่ะ ตัวมันเป็นร้อยๆ พันๆ หมื่นๆ แล้วบ่เนาะ จื่อได้บ่ล่ะ ผู้ใดตายแน่ คิดอยู่บ่ว่าสักมื้อวันหนึ่งเราก็ต้องเป็นเช่นนี้แหม เฮาสิหนีความจริงอันนี้บ่ได้ เฮาสิหนีความเป็นเช่นนั้น ร่างกายนี่เกิดมาละ มีความเกิดขึ้นแล้วนี่ ตั้งอยู่ก็คืออนิจจัง ไปสู่อนัตตาเหมือนเดิมนั่นแหละ เห็นบ่ล่ะ บ่เป็นอย่างอื่นเด้ เกิดมาแล้วก็ไหลไปหาสู่หม่องคนตาย แม่นบ่ล่ะ ฉะนั้นเด้อล่ะ ถ้าเฮาบ่กลัวตายสักอย่าง ความตายเฮ็ดหยังเฮาได้อยู่บ่เดี๋ยวนี้ ถ้าเฮาบ่คิดสักอย่าง เกิดก็บ่มี ตายก็บ่มีเด้ กลับบ้าน บ้านคือลมหายใจเจ้าของเอง นี่บ้านในเลย นั่นแหละ ร่างกายมันก็อาศัยบ้านนอก บ้านนอกหยัง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แล้วบ้านนอก ส่วนบ้านในทุกคนก็คือลมหายใจตัวเอง ทำให้บ่อย ทำให้มาก แล้วก็เกิดความเคยชินเองดอก บ่ต้องไปคาดคะเนเอาผลหยังมัน จักว่าล่ะ อยู่กับลม อยู่กับลมนั่น อยู่กับความรู้สึกนั่น ทำจิตให้เป็นหนึ่ง หนึ่งต้องบ่คิดเด้ หนึ่งคือต้องบ่มีสอง ถ้าสองมันก็ต้องมีพอใจและบ่พอใจเด้ ถ้าหนึ่งนี่มันต้องอุเบกขาเท่านั้นเด้ จั่งหนึ่งได้เนาะ แล้วจั่งว่าหาวิธีให้ทุกคนมาเฮ็ดง่ายที่สุดแล้ว คำว่าทำจิตให้เป็นหนึ่ง หรือทำจิตให้ตั้งมั่น โดยวิธีการทรงฌานเจริญฌาน โดยอานาปานสติ สร้างฐานที่ตั้งแห่งจิต ตั้งฐานที่ตั้งแห่งจิต อาหารกายก็สารพัดที่เฮารู้อยู่แล้วเนาะ อาหารกาย และอาหารใจพวกเจ้าแม่นหยัง เอาอาการปีตินี่แหละเป็นอาหารใจ เป็นเครื่องอยู่ เป็นเครื่องกิน อันเป็นทิพย์นะ อาหารกายก็อาศัยนั่นล่ะ ข้าว น้ำ โภชนาหารทั้งหลายเนาะ ส่วนอาหารใจนี่ พากันเอาอาการปีติ อันเกิดจากความสงบ อันเกิดจากจิตตั้งมั่น เป็นเครื่องอยู่ซะเป็นหยัง ให้มันกินอาหารทิพย์ซะ อย่าให้มันกินแต่อาหารที่มันเป็นพิษหลาย ความรู้สึกของคนบ่เคยอยู่ในตัวเอง ถ้าบ่ฝึกเด้ เฮาสิบ่เคยมีความรู้สึกอยู่ในตัวเอง เท่าที่จำความได้นี่ คิดถึงผู้นั้น คิดถึงผู้นี้ อยากกินนั่น อยากกินนี่ อยากเล่นกับผู้นั้น อยากผู้นี้ อยากได้นั่น อยากได้นี่ พอใจกับบ่พอใจกับบุคคลสัตว์สิ่งของทั้งเบิด นั่นแหละคือความรู้สึกที่พอใจมั่งไม่พอใจมั่ง อยู่กับของภายนอกเบิด บ่เคยมีความรู้สึกในตนเอง พอเข้าใจบ่นี่ เฮาไปหาเครื่องอยู่ภายนอกเบิดเลย บ่เคยอยู่ในบ้านแห่งตน นั่นแล้ว เมื่อได้รับพระสัทธรรม ความจริงอันนี้ อันประเสริฐ จึงนึกถึงตนเองได้ คือลมหายใจนี่เอง จึงเริ่มเข้าใจคำว่า เฮาบ่เคยมีความรู้สึกในตนเอง แต่ว่าเมื่อได้ฝึกหัดปฏิบัติธรรมที่เพิ่นแนะนำให้ จึงมีความรู้สึกในตนเองได้ ความรู้สึกของที่เฮาอยู่กับตนเองคือความอุเบกขานั่นแหละ นั่นแหละ ที่ว่าลมหายใจนี่เกิดขึ้นแล้ว ลมหายใจนี่เกิดขึ้นแล้ว อาการปีติเกิดขึ้นแล้ว นั่นแหละคือความรู้สึกของเฮาเอง ตะกี้เฮาเอาความรู้สึกไปพอใจมั่ง ไม่พอใจมั่ง กับบุคคลสัตว์สิ่งของนอกเบิด นั่นแหละ ต้องอาศัยลมหายใจ อานาปานสติ เป็นเครื่องเพ่งอยู่ เป็นเครื่องเผากิเลสมั่ง เป็นเครื่องทำลายความคิดอันไปในทิศต่างๆ มั่ง เขาถามว่าทำยังไงจิตถึงจะรวม จิตกับผู้รู้ ผู้รู้กับจิต ไปเฮ็ดจั่งใดสิรู้จิตในจิต มันจะไปยากหยัง ก็อยู่ในลมหายใจน่ะ มันก็รวมแล้ว หมายถึงความคิดเฮา มันรู้สึกนี่ล่ะ บัดนี้พวกเจ้าก็จะคิดออกไปติ คอยทำความรู้สึกอยู่กับลมเข้าและลมออกนี่ นั่นแหละมันรวมแล้วเด้นั่นน่ะ จะไปเอาเว้านำเพิ่น จิตรวมใหญ่ปุ๊บสว่างจ้าหมดโลกอะ อย่าไปเว้านำเพิ่น มันเป็นกุศโลบายอย่างหนึ่งซื่อๆ ดอกนั่นน่ะ จักว่าล่ะ คือจะไปกระจายความคิด กระจายความคิดถึงบุคคลเท่าใดก็ซ่าง สัตว์เท่าใดก็ตาม สิ่งของเท่าใดก็ช่าง นั่นเอิ้นว่าเรียกว่ากระจายความคิด มันบ่ได้แม่นรวมเนาะ กระจายไปหาบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ดินฟ้าอากาศ กระจายไป กระจายไปแล้วก็ความรู้สึกก็ไปอยู่นำสิ่งที่ความคิดที่กระจายไปนั่นแหละ พอใจมั่ง บ่พอใจมั่ง พอใจมั่ง บ่พอใจมั่ง เป็นห่วงกังวลเร่าร้อน บ่พอใจ นั่นแหละ จั่งซั้น ถ้าเฮารวม หรือนึกเข้ามาสู่ลมหายใจปุ๊บ มันก็รวมทั้งตัวนั้น มันบ่กระจายแล้ว ความรู้สึกกับบุคคลผู้อื่น สัตว์สิ่งของ มันก็เกิดบ่ได้ มันก็เป็นความรู้สึกอันเป็นหนึ่ง อุเบกขา เลยเอิ้นว่าอยู่กับความรู้สึกของตน นั่นแหละ อยู่ในความรู้สึกของตนแล้ว จึงรู้สึกตัวว่า อ๋อ ตอนนี้เฮากลับมาอยู่ในตัวเอง มาในบ้านตัวเองแล้ว นั่นแหล้ว ความรู้สึกที่ได้บ้าน บ่แม่นร่างกายเด้ แต่ร่างกายนี่เฮายังเอิ้นของนอกอยู่เด้นี่ ร่างกายเป็นแค่เครื่องอาศัย บ่ต่างจากร่างกายนี่อาศัยอาหารพุ้น มันจักทอดบัดนี้ มาล่ะ แล้วจิตนี่มันบ่จักตายเป็นเด้ มันไปหาเกิดหม่องใหม่เด้นั่นน่ะ เกิดจากสิ่งที่เฮาไปคิดถึงนั่นแหละ ถ้าไปคิดถึงแล้วก็มีอารมณ์พอใจมั่งบ่พอใจมั่ง มันก็ไปเกิดนำอารมณ์อันนั้นแหละ นั่นแหละภพ ภพก็คืออารมณ์ความรู้สึกที่พอใจมั่งบ่พอใจมั่ง ความพอใจและบ่พอใจก็ย่อมเกิดขึ้นจากบุคคลสัตว์สิ่งของ อันมันฝังแน่นสัญญา อันมันทรงจำในความรู้สึกนี่เอง เห็นบ่นี่ ตราบใดที่มีความรู้สึกในความพอใจกับไม่พอใจอย่างอื่น เห็นบ่นี่ เห็นบ่ พอใจและไม่พอใจ ความรู้สึกพอใจไม่พอใจเกิดตลอด นั่นแหล้ว ร่างกายนี่เกิดมาตายแบบนี้อย่างเดียว แต่นี่มันสิแล่นหาหม่องอยู่ใหม่ เห็นบ่ มันหาหม่องอยู่ใหม่นี่ ตั้งแต่บ่ทันตายพุ้นเด้ มันหาแบบใด มันคิดหาแบบใด แต่ว่าอันนี้แหละคือความบ่รู้ของคน คิดถึงผู้นั้น ซังผู้นั้น นั่นแหละหม่องอยู่ใหม่มัน จักว่าล่ะ ไปคิดถึงอีกผู้หนึ่ง เกลียด รังเกียจ อื้อ กูจะผลักไสหนีออกยามใดมันสิตาย นั่นแหละอยู่ อยู่กับคนที่เกลียดนั่นแหละ มันสิอยู่อเมริกาก็ซ่าง ส่ำอยู่นำกันเด้ แต่มันคิด ยามใดแม่งสิตาย เอาไปมามันได้ดีกว่ากูอีก มีเนาะ มันใช่ละ อิจฉา นั่นแหละหม่องอยู่ใหม่ มันหาอยู่ มันหาไว้แต่ทันได้ตายไปเลย แต่เฮารู้ แล้วนี่ รู้ว่าความคิดความนึก ที่คิดนึกถึงบุคคลที่รักมั่ง นั่น จิตมีที่ตั้ง ก็เกิดอารมณ์ความรู้สึกพอใจไม่พอใจ นั่นแหละ ภพมันเกิดแบบนั้น ถ้าเรารู้เช่นนี้แล้ว เราก็มาดึงมันขึ้นมา คิดขึ้นมาหาลมหายใจเฮานั่นแหละ อาหารของหมู่พรหมทั้งหลายก็คือปีติเด้อ ที่พวกเฮาทรงรักษาอาการนิ่มๆ นวลๆ อยู่กลางหัวเฮานี่ อยู่กลางหน้าผากเฮานี่ อยู่หัวเฮานี่ อยู่ท่ามกลางอกเฮานี่ ล้วนแล้วแต่เป็นอาหารทิพย์ อาหารแห่งจิตแท้ๆ บาด จั่งซั้น เลยว่าให้ทุกคนกลับคืนมาอยู่บ้าน อยู่ในความรู้สึกแห่งตน ความรู้สึกอันเป็นกลาง ความรู้สึกอันเป็นอุเบกขา นั่นแหละ ให้มันกินอาหารทิพย์ ให้มันกินอาหารว่างนะแหม อย่าให้กินแต่อาหารหยาบหลายเนาะ รู้จักว่าอาหารว่าง อาหารว่างกับอุเบกขา อาหารว่าง อาหารหยาบก็คิดถึงคนนั้น คิดถึงคนนี้ เดี๋ยวก็อยากกินนั่น อยากกินนี่ ติดใจในรสชาติอาหารหยาบๆ เนาะ เดี๋ยวก็อยากกินตำบักหุ่ง เดี๋ยวก็อยากกินขั่วหนู เดี๋ยวก็อยากกินขั่วแมงกินูน กีโปม เดี๋ยวก็อยากกินอีปู ปูนั่นปูนี่เนาะ เดี๋ยวก็คิดถึงคนนั้นคนนี้นะ จั่งซั้นแหล้ว ถ้าเฮาอยู่ในอาการปีติของเฮา นั่นแหละ อาหารอันเป็นทิพย์ พรหมทั้งหลายก็อาศัยทิพยาหาร ทิพพการาหาร ก็คืออาการปีตินี้เอง ส่วนเทวดาก็อาศัยของทานเพิ่นอยู่ มาเอานิพพานโลดนะ ว่าหาแต่เว้าโลดนะ มันแนวจั่งซี้หนึ่งแหมเนาะ เว้าแต่หม่องมันสุดแล้วสิเว้ามาหยังภาษาจั่งซี้ สวรรค์ 1 2 3 4 5 6 ก็บ่ให้เอาเด้ พรหมโลก 16 ชั้นหรือ 20 ชั้นก็บ่ให้เอาอีกเด้ รูปภพ 16 อรูปภพเลยเอิ้น 20 ภพไหนมี 20 ตัดเป็นรูป ตัดเป็นอรูป นั่นแหละ ก็บ่ให้เอาอีก บ่ให้เอาหยังเลยแหม บ่ให้เอาฮอดพระนิพพานพุ้นเด้ รู้จักบ่ล่ะ โอ้ เว้าแล้วก็งงเนาะ มันเหนือคำพูด มันเหนือเครื่องเปรียบ มันบ่มีรูปร่างลักษณะตัวตนมาให้เทียบ กับว่านิพพาน มันว่าง ปราศจากความคิดนึก เห็นบ่ล่ะ มันว่างอีหลี นั่นล่ะ มันบ่มีอีหยังสิเป็นเครื่องเปรียบมันได้เด้ มีแต่อุปมาอุปไมยเทียบ บัดนี้คนเลยไปเทียบไปทางวัตถุ นิพพานังปรมังสุขัง เข้าใจว่าสุขแบบโลก มันบ่แม่นแบบนั้น เขาเรียกปรมัตถ์แล้ว ปรมัตถสุข บ่มีอีหยังอีกเลย เพิ่นก็เลยเทียบอุปมาแบบโลกซื่อๆ แต่จริงมันเหนือนั้นอีก ให้ทุกคนฝึก อย่าพากันขี้เกียจขี้คร้าน บ่ได้แบกเด้เนาะ บ่ได้แบก บ่ได้ตากแดด บ่ได้เข้าฮ่มดอก อย่างว่า ถ้าเฮาอยู่ในนี่ แดดก็บ่มี ฮ่มก็บ่มี ร้อนก็บ่มี หนาวก็บ่มีเด้ ถ้าเฮาอยู่ในลมหายใจเฮาเอง เฮาอยู่ในความรู้สึก บัดนี้ ลมหายใจนี่กับอุณาโลมเกิดขึ้นแล้ว ก็อยู่แค่นี้ นั่นแหละ อันอื่นมันก็เกิดขึ้นบ่ได้ดอก เพราะว่าเฮาบ่นำเข้ามาคิด เฮาบ่ได้สั่งสม นั่นแหละ ถ้าบ่ได้ ก็บ่ได้คิดแล้ว อิหยังสิเกิดได้เดี๋ยวนี้ มันก็เลยเป็นสักแต่ว่าเห็นซื่อๆ ได้ยินซื่อๆ นั่นน่ะ ผู้เฮ็ดไปแบบนี้เรื่อยๆ บัดนี้ เอ้า บ่ไปทางผู้เห็นบัดนี้ เห็นนอกเห็นในมันสิไปต่างกันอิหยัง ภาษาอัน มันสิต่างจากฝันบ่อัน ไปเห็นเทวดา ไปเห็นพระองค์พระอินทร์ ไปเห็นพญานงพญานาค ไปเห็นนรกต่างๆ เห็นสวรรค์ต่างๆ มื้อนี้ มันบ่ได้ต่างจากฝันเด้ จะเอาความฝันมา เรียกว่าซ้ำๆ ย้ำๆ เสริม ย้านมันลืมติ นั่นแหละสั่งสม เข้าใจบ่ล่ะ นั่นแหละคือการสั่งสมสัญญา ย้านมันลืม ก็ได้แต่คิดซ้ำๆ บ่อยๆ ในสิ่งที่ไปแค่ผ่านมาซื่อๆ เด้นั่นน่ะ สิ่งทั้งหลายมันเป็นแค่ว่าสิ่งหนึ่งเกิดขึ้น แล้วสิ่งหนึ่งก็ดับไป มันเป็นแค่ผ่าน เอาง่ายๆ นี่นะ ทุกคนเคยขี่รถผ่านนำทางก็เห็นอยู่นะ เสาไฟฟ้า สายไฟฟ้า ถ้าบ่นำเข้ามาคิดมันสิเกิดหยังขึ้นได้ตัวนี้ งามก็บ่มี อุญุอาญะก็บ่มีตั๊ว นี่ว่าเอาทีหลังซื่อๆ เด้นี่ โอ้ย ซะเป็นยุ่งเหยิงเนาะ อุญุอาญะอยู่ซั่น เขาคือบ่เฮ็ดดีๆ เนาะ นั่นเกิดแล้วนั่น เห็นบ่นั่น นั่นแหละ มันบ่พอใจ มันอยากเรียบร้อยเนาะ มันอยากสวยงามแบบนั้นแบบนี้ เอานี่ ต้นไม้ทุกต้น ต้นไม้ทุกต้นที่เฮาย่างไปตามทาง เฮาเห็น เฮาบ่นำเข้ามาคิดจักต้น บ่ได้สนใจกับมันจักต้น มันก็ ละแล้วเด้นั่นน่ะ สิไปกุมต้นนี้คือชื่อว่าจั่งใด สิไปหาชื่อมันเฮ็ดหยัง สิไปสรุปมันเฮ็ดหยังว่ามันร้ายหรือดี มันมีประโยชน์หรือโทษแบบใด จะไปหาเฮ็ดหยัง แม่นบ่ล่ะ จั่งซั้นล่ะ สิไปยืนยันตัดสินว่าผิดว่าถูกเฮ็ดหยัง แน่ ถ้าเฮาบ่นำทุกอย่างเข้ามาคิด เปรียบเทียบคือต้นไม้ทุกต้นเฮาเห็น ที่เฮาย่างไปตามทางนี่นะ เอาต้นบักหุ่งต้นบักม่วงมันก็รู้อยู่ในหั่นแหละ แต่ว่าบ่มาคิด ก็รู้โดยสัญญานั่นแหละ รู้โดยความจำได้หมายรู้นั่นแหละ ต้นบักหุ่ง เฮ้ย ต้นนี้คือขี้ร้ายแท้ โอ้ เขาบ่ใส่ปุ๋ยบ่ นั่นคิดแล้ว เห็นบ่นั่น บ่พอใจว่ามันบ่งามดอก ถ้างามก็คิดคือกัน โอ้ย ต้นหน่วยงามๆ เนาะ ว่าเด้ คือตาแซ่บแท้ เอาจักหน่วยกันนะ ก็ว่าไปอีกล่ะเนาะ นั่นก็คิดอีกนั่น เห็นบ่นั่น แต่เห็นซื่อๆ มันอิหยัง มันงามก็บ่มี ขี้ร้ายก็บ่มีเด้ ถ้าเฮาบ่คิดแหม ก็ฮู้อยู่ต้นบักหุ่ง อย่างนั้นล่ะ ฮู้อยู่ต้นบักหุ่ง ฮู้อยู่ต้นบักม่วง ก็สัญญานี่แหละฮู้ แต่ว่าถ้าบ่คิดแล้ว มันก็ถูกดับไปหั่นตั๊ว ความรู้สึกพอใจ พอใจ มันก็เกิดบ่ได้ มันก็เวทยิตนิโรธหั่นตั๊ว นั่นแหละ ความรู้สึกเกิดบ่ได้ ก็ดับ ดับหยังก็ดับความคิดนั่นน่ะ หยุดก็หยุดความคิดนั่น สิไปหยุดอีหยัง เห็นซื่อๆ นั่นแหละ พวกภาวนาเห็นนั่นเห็นนี่ก็เหมือนกัน บ่ต้องไปนำมาถามว่าคือไผ เป็นผู้ใด จักบ่ล่ะ ร้ายหรือดี ผิดหรือถูก มันบ่มีผิด บ่มีถูก บ่มีร้าย บ่มีดีดอกค่ะ มันบ่คิดเนาะ เท่านั้นแหละ มันถืก มันตั๋วเบิดนั่นแหละ แนวอันของจั่งซั้น มันตั๋วเบิดนั่นแหละ แต่ว่าเห็นอีหลีเอามา จับมาให้เฮาเบิ่งนะ ก็มากูเบิ่งดูเนาะ เอามา มาเบิ่งดู ผีเนี่ยพวกนั้น เปรตพวกนั้น พระอินทร์นั่นมันเป็นโตงใด ของย่องอยู่แบบใด อินทร์พรหมยมยักษ์มันเป็นแบบใด แน่ ลองเว้าดูเขาดู เขาบ้าเด้เนาะ เอาไปมาเขาไปฉีดยาเด้ ที่บ่าแล่นเข้าในอันประตูโรงครัวอยู่ ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม เอาหัวตำประตูอยู่ว่าซั่น นั่น อีหยังสิฆ่ามึง มึงก็แล่นมาแต่มึงผู้เดียว แสดงว่ามันย้านความคิดตัวนั้นน่ะ เห็นบ่ล่ะ จั่งซั้นแหละ ถ้าบ่คิดสักอย่างมันสิมีหยังเกิดขึ้นได้ แม้นจะเห็นจริง บาดนี้ เอ้ย เฮาเห็นเป็นปกติอยู่แล้วในจั่งซั้น บ่เห็นว่าสิแล้วคับเข้าย้อนว่าเนาะ แน่ สิเอานำมาเว้าให้เป็นผู้วิเศษเฮ็ดหยัง ให้เป็นผู้ตาทิพย์หูทิพย์เฮ็ดหยัง ไอ้แค่นั้นแหละ บ่เห็นว่าสิแก้ปัญหาอิหยังได้ แม่นบ่ล่ะ บ่อาจสามารถสิเป็นประโยชน์กับผู้อื่นได้ซ้ำ ถ้าเห็นผีอันนี้มาแล้ว แก้ความทุกข์ยากลำบาก อย่างน้อยก็เอามาซื้อข้าวคนกินได้ก็ไคอยู่เด้เนาะ ผีหมู่นั้นแหม พระอินทร์พระพรหมหมู่นั้นแหม แม่นบ่ล่ะ บ่เห็นว่าสิไปแก้ทุกข์แก้ยากให้ผู้ใดได้ เว้าไปเว้ามาเป็นบ้าตัวนั้นน่ะ นั่นแหละ ความจริงแม่นบ่ล่ะบาดนี้ เฮาก็เห็นเป็นปกติอยู่ บ่เห็นไปแก้กับอิหยังกับไผได้ แน่ บ่ต่างจากเฮาเห็นต้นไม้ครับ บ่ต่างจากเห็นต้นไม้ บ่ต่างเห็นพวกเฮาเดี๋ยวนี้แหละ แค่นั้นแหละ จักหน่อยก็บ่เห็นกันดอก เนาะ จั่งซั้นตั๊ว อีกหน่อยก็ตายเบิดดอก เหลือไว้แต่เพียงรูปถ่ายแขวนไว้ข้างบ้าน อีกไม่นานเขาก็เอาไปเผาทิ้ง พอเผาทิ้งมันก็เปื่อยเอาเองคือเก่าล่ะ รูปถ่ายก็เลย เนาะ จั่งซั้นแล้ว ที่พิจารณาเขาเบิ่งคักๆ แล้ว กูหนีบ่พ้นตายแน่ คือบ่หนีตายซะก่อน หนีจากความตาย มันจั่งบ่เกิด แม่นบ่ หนีจากความเกิด มันจั่งบ่ตาย ลมหายใจนั่นแหละ แนวพาหนี อยู่กับลม เดี๋ยวก็ว่างของมันเอง ว้าย คิดไปเรื่อยๆ ๆๆ หยุดคิดเอาเองก็มีเด้อ เดี๋ยวนี้ลัดขั้นตอน เอาไหม ถ้าเฮามีเครื่องอยู่เฮาแล้ว ลมหายใจนี่กับอุณาโลมเกิดขึ้น ถ้าเฮาอยู่กับความรู้สึกนิ่มนวลอยู่ในหน้าผากเฮานี่ ต้องเว้าลัดไว้หลายๆ อย่าง อยู่หัวก็ตาม อยู่หน้าอกก็ตาม ถ้าเฮาอยู่กับตัวนี้ ความรู้สึกที่อยู่ในกายของเฮาดีแล้ว ความคิดคิดไป เข้าใจบ่ บ่ต้องห้ามมัน ที่ห้ามมันเป็นอัตตาตัวตนทันที ที่ห้ามมันน่ะ ถ้าพอใจมันก็ว่าดี ถ้าบ่พอใจมันก็อยากห้ามเด้ เนาะ มันอยากให้คิดแต่แนวดีๆ แต่ว่าอันนี้ คิดดีหรือคิดเลวก็ซ่าง อย่าให้ค่ามันแหม มันสิบ่มีดีบ่มีเลวในความคิดเด้ เพราะว่าเฮาไปตัดสินมันว่าผิดว่าถูกเด้ มันจึงดีจังเลวได้ เข้าใจบ่นี่ พอใจและบ่พอใจเกิดขึ้นเด้ มันจังดีจังเลว จังผิดจังถูกเด้ แต่ว่าเอาความรู้สึกไว้กลางหน้าผาก อันผู้ใดเป็นอยู่หม่องอื่นก็พากันขยายความเอาเองเด้อ อย่ามาถามกูอีก แล้วอยู่ที่หลังล่ะ จักหน่อย แล้วตรงนั้นถูกไหม โอ้ย อีห่ามึงเอ้ย จังสูนแล้วเด้บัดนี้ โอ้ย กับแตกกระแหนงไปเอาเองเนี่ย มันเกิดอยู่ไสก็เลยเนาะ ก็ยังว่านี่ เอาหม่องนี้เป็นสมมติฐานซะก่อน แล้วอันนั้นใช่ไหม เอาอีกแล้วบาดนี้ ความคิดคิดไปเลย มันคิดเข้าคักๆ แล้วมันหยุดเองก็มีเด้ แต่ว่าให้ทุกคนสังเกตความรู้สึกของตัวเองเอาไว้ เฮาสิบ่คิดนำมัน นี่ มันรู้ซื่อๆ เห็นบ่นี่ นี่ จิตกับผู้รู้ ผู้รู้กับจิต หรือความรู้สึกต่างๆ แล้วรวมกันเป็นหนึ่งแล้วนี่ มันอยู่ของมันเด้บัดนี้ มันก็ฮู้อยู่ว่ามันคิด แต่ว่าบ่คิดนำมัน คิดหลายขนาด คิดเข้าคักๆ บาดสิดับก็ดับเอาเอง ปุ๊บ จักว่าล่ะ บาดสิดับก็ดับเอาเอง ดับนี่ว่างไปเลยเด้นี่ บ่มีฮอดตัวตน บ่มีร่างกาย บ่ได้สัมผัส บ่เห็นหยัง บ่รู้หยัง ออกมาแล้วจังมาเว้าให้ฟังซื่อๆ เด้ มันก็เข้าเอาเอง มันก็ออกเอาเองของมันดอก เฮามีหน้าที่รู้กับมันซื่อๆ เด้บาดนี้ รู้โดยบ่ได้คิด บ่ได้นึก นั่นแหละ ฝึกไปเรื่อยๆ มันจั่งฮู้จั่งเห็นดอก มันออกมาแล้วก็บ่ได้ไปคำนึงถึงอีกเด้ แวบเข้ามาอยู่ในความรู้สึกเดิมนี่แหละ เข้าใจบ่ล่ะ ผู้อยู่ลมก็อยู่ลมเดิมนั่นแหละ ผู้ความรู้สึกโดยนิ่มนวลก็อยู่นิ่มนวลนี่แหละ แค่นี้ บัดนั้นดับก็ดับไป บ่ดับก็ซ่างหีแม่มันก็อยู่หั่นแหล้ว นี่เฮ็ดอยู่จั่งซี้ เฮ็ดจนชิน เฮ็ดจนตายพุ้น ตายก็มีแต่กายได้ตาย อยากว่าล่ะ ไปเลยแล้ว อันแล้ว พวกเจ้าเป็นหยังจั่งทุกข์ พวกเจ้าเป็นหยังจั่งกังวล พวกเจ้าเป็นหยังจั่งเร่าร้อน กระวนกระวายเรื่องนั้นเรื่องนี้ เพราะพวกเจ้าไปยืนยันตัดสินผิดถูก เบิดทุกเรื่อง เบิดทุกกระทบ เบิดทุกผัสสะสัมผัส ไปมีความรู้สึกพอใจกับบ่พอใจ เพราะว่ามันไปตัดสินผิดและถูก มันเลยเป็นพอใจและบ่พอใจ แม่นบ่ล่ะ ถ้ามันบ่ตัดสินอิหยังสักอย่าง มันไปไส มันก็บ่ไปไสนั่นแหละ จักว่า มันบ่ไปไสเด้ เพราะมันบ่มีหม่องไป มันบ่มีหม่องไปเกิด จักว่าล่ะ มันดับเลยของมันอยู่หั่นแหละ ดับ ดับจากตัณหาและอุปาทานเนาะ มันสิเอิ้นว่านิพพานก็เอิ้น เอิ้นว่าจั่งใดก็ซ่างตั๊ว มันหาชื่อใส่ยากกะดอ อันแนวจั่งซั้น ผู้ใดวาดภาพอากาศนี่ได้เอา มีคนวาดรูปอากาศนี่ได้บ่ มันเป็นรูปจั่งใดอากาศ นี่แหมอากาศนี่แหม เป็นโตแบบใด มันมีอยู่บ่ซั่น ก็มีอยู่ แต่ว่ามีเอามาให้เบิ่งดูอากาศเป็นโตใดเนาะ ก็จั่งซั้นแหล้ว เพิ่นเลยเปรียบ บางทีก็เปรียบเทียบว่าอากาศ นิพพานคืออากาศว่างๆ ก็ว่างตั๊ว มันบ่คิดกับหยัง แต่ว่ามันซึมอยู่ทุกอณูของทุกอย่าง แม่นบ่ล่ะ อยู่แทรกกับต้นไม้มั่ง คนมั่ง สัตว์มั่ง สิ่งของมั่ง ดินมั่ง น้ำมั่ง แม่นบ่ล่ะ ก็นั่นแหละ ก็เป็นจั่งซั้นแหละ มันก็ว่างๆ ว่างจากสิ่งที่มีอยู่ แม่นในปกติเฮาเหลียวเห็นนี่ มันก็ว่าง ว่างตั๊ว มันบ่คิดแหม เสานี่เฮาก็เห็นว่ามันมีอยู่นี่นะ งามหรือขี้ร้าย เฮาก็บ่ไปตัดสินมันแหม แม่นบ่ล่ะ ความพอใจและบ่พอใจ ความรู้สึกเกิดบ่ได้ มันก็ดับไปเลยล่ะ เสานั่นนี่ หลอดไฟหมู่นั่น พัดลมหมู่นั่น ก็เห็นอยู่เลยแหละ แต่ว่ามันว่างจากพัดลม มันก็รู้แต่ว่าพัดลมซื่อๆ ก็แล้วตั๊ว ก็สัญญามันว่าพัดลมเนาะ แหม จั่งซั้นตั๊ว คนเตี้ยหรือคนสูง คนขาวหรือคนดำ เฮาก็เห็นซื่อๆ มันก็รู้เด้ล่ะ แต่ว่าสิดีหรือเลวนั่น เฮาบ่คิด มันก็บ่มีเลวและดี มันก็บ่มีผิด มันก็บ่มีถูก แน่ ก็ฮู้ รือว่ามีคนมาถาม อันเห็นผู้หนึ่งเตี้ยๆ ย่างไปหั่นบ่ เออ เห็นอยู่ อยู่หั่นแหละ ก็แล้วเด้ล่ะ บ่ไปคิดว่าเขาสิไปไสเด้ โอ้ เขามีเรื่องหยังกันนอ แน่ บ่ได้ปรุงแต่งต่อเด้ล่ะ สมมุติว่าเขาถาม มีผู้หนึ่งเตี้ยๆ สิศพบักใหญ่เป็นเปิ้นดอก ตุ่มสิมันโตดโปดอยู่ริมฝีปากข้างขวา ว่า เห็นอยู่บ่ เห็นอยู่ ไปทางใด ย่างไปทางซ้ายทางขวาก็ว่าไป จบละ เอ๊ะ พวกนี้เขามีเรื่องหยังกันวะ นั่นเกิดนำเขาแล้ว เห็นบ่นี่ เข้าใจบ่นี่ เข้าใจบ่ ตาสิน ศูนย์แล้วเด้บาดนี่ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม